ตัวนี้เป็นระยอง 7 ครับ ตัวนี้ครับ ตัวนี้ 72 ครับ ตัวนี้ 7 ขอถอนแน่ ขออีกตัวหนึ่ง ขอถอนตัวนั้นให้แน่ ถอนเลยจ้า ถอนเลย บ่เป็นหยังจ้า ถอนตัวนี้ สิได้กู้อยู่ดอก ได้ซ้ำกันแม่นบ่ปุ๋ย เบิดเลย เจ้าไปยก เจ้ามายกอันต้นนี้ขึ้นแข่งกันกับต้นนั้น เอามา สิทายใส่กันเบิ่ง ผู้ใดสิเก่งกว่ากัน 72 เขาว่า เอามาคู่กันดู มายืนคู่กันสองต้นนี่ แม่นๆ โอ้ ต้นนั้น 7 ต้นนั้น 7 เอาอยู่ โอ้ ได้นิดเดียวเองเนาะ ตอนนั้นเนาะ อายุเท่ากัน จ้า ปลูกวันเดียวกัน เออ พื้นที่ก็บ่ต่างกันหลาย จังได้ก็สู้ 72 บ่ได้ สู้ 72 บ่ได้เนาะ พยายามขุดมัน อันนี้เขา 72 บ่ได้ กันนั่นน่ะ 72 ครับ เอาสอนผุน โอ้ ได้อยู่ต้น อัน คนละติ่งเลย ตอนมัน ออกเป็นหวีเลยเนาะค่ะเนาะ อันนี้ก็ มันหัวมันคือกันเลย มันคล้ายๆ แต่ว่าช่วงนี้มันต้นเตี้ย เขาว่าให้มันซ่อมว่าซั่น ซ่อมต้นน้อยๆ ก็เป็นหัว ครับ อันนี้ต้นละ 72 แต่มันก็คือกัน เออ มันคือกัน ต้น โอ้ ผสมโตตัวนี่ ก็ มีแต่ลำต้นเนาะ ก็แกใส่นี่แล้วแกยังไปใส่ 15 15 อีก ต้นได้ 80 เปอร์เซ็นต์ 20 เปอร์เซ็นต์ แสดงว่าไปนำต้นหลายเนาะ ขายลำซะสั่น ขายลำ ฝากหัวหน้าขายเพิ่น ขายพันธุ์ได้อยู่ อายุจักโดนไปคะนี่ อายุบ้านเพิ่น บ้านพ่อปี ป้าด หัวไม่เยอะเลย หัวนิดเดียว นิดเดียว ระยอง 11 แนะนำนะครับ มันไม่ถูกกับปุ๋ยพวกนี้ ได้รถนะ หัวหน้าที่บ่ได้ไปหาหมอก่อน เอาต้นใด เอาต้นใด เอามองดูขึ้นในโทรศัพท์ผมพอดี หัวใหญ่คักติ ใหญ่ยัด อ๋อ รถสิถอนตัวนี้ โอ้ย บ่น้อยเด้อนั่น โอ้ย บ่น้อยดอก โอ้ย มันน้อย โอ้ น้อย บ่ถอนต้นนั่นเอาไปงานดีกว่า เนาะ ผสมต้นอีหลี มันหัวน้อย อันนี้ห้วยเหรอ อยู่ในนี่มันมีจักพันธุ์นี่ทั้งหมดของเรานี่ โอ้ 5,000 ถอนอีกแล้ว โอ้ หัวใหญ่ บ่สมต้นอีกแล้ว เอาเบิ่งเอาไปใส่รถบ่